नमस्ते, अस्सलाम वालेकुम, सत श्री अकाल, प्रणाम। आज का विषय है किरायेदार, मकान में रहने वाले किरायेदार, रेंट है सो लोगा, रेंटेड पर्सन्स। घर के मालिक तो नहीं, किराए पे रहते हैं ना मकानों में, उनके लिए जो बिजनेस करते हैं, दुकाना रख के, आज के हालत में सब बंद हो गए हैं, वो लोग का कैसे रहना क्या करके हो, उसके बारे में आज बात करेंगे। किराया देना नहीं, इसके बारे में बात करेंगे। आज का विषय है मिडिल क्लास, मिडिल क्लास फैमिलीज, किराया, किराया देना या नहीं, उसके बारे में बात करेंगे। आप सबसे रिक्वेस्ट है कि मेरा यूट्यूब चैनल जेबी मोटिवेशन इन तेलुगु, आपसे विनती है कि प्रार्थना है कि मेरे जेबी मोटिवेशन इन तेलुगु यूट्यूब चैनल को सब्सक्राइब कीजिए, शेयर कीजिए, लाइक कीजिए। आपको मेरे वीडियोस पसंद आए तो लाइक कीजिए, कमेंट में लिखिए। और एक बात, आप और मैं सब दुनिया के हर आदमी खुशी से रहना बोल के, सब अच्छे तरह से रहना बोल के, सब आराम से रहना बोल के, मैं खुदा से, भगवान से, अल्लाह से, परमेश्वर से प्रार्थना करता हूँ। आज का विषय है, अब हमें है, मैं किरायेदार हूँ, एक मकान के मालिक अलग हैं, मैं किरायेदार। गवर्नमेंट क्या बोलती है, किराया मत दो, किराया पूछे तो मकानदार, किराया पूछे तो अपना को रिपोर्ट करो करो को बोलते है, बराबर रिपोर्ट करते है। बात किधर जाते, ये होने के बाद है, अब लड़ाई झगड़ा कर लेके किधर जाएंगे, बातों तो खाली करना ना, मकान खाली करा देते ना, वो लोग रिक्वेस्ट कर ले, रिक्वेस्ट कर ले, बाधा तो देना पैसे, हमें देना पैसे, दूसरे कौन देते, किराए में है हमें, अब घर में किराए में हूँ, मैं हूँ घर में किराए में, अब किराया देना नहीं दे सके, आधा दे नहीं, रिक्वेस्ट कर लो, आगते समय नहीं देते बोल को, बात है तो किराया देना सोचना, बात कहां से लाते पैसे, सोचो एक बार, गवर्नमेंट बोलेगी अपना को रिपोर्ट दो, मकान मालिक के ऊपर रिपोर्ट करो, हमें ये करेंगे वो करेंगे करके बोलते, बहुत सी बातें करते, रियल लाइफ में ये सब नहीं काम आते, इसलिए अब किराया है, मैं हूं 7,500 किराया बन रहा हूं, रिक्वेस्ट कर लेता, बच्चा को भी दुकान है, बच्चा को भी दुकान है, वो भी इधर बंद है, क्या करते हैं, देना किराया देना, वो लोग की हालत कैसी है कि अब हमारे जैसे किराए पर जीने वाले बहुत से रहते, बहुत से लोग रहते, हमारे देते किराए, दो मकान रहता, एक मकान रहता, उस पर जीने वाले रहते, नहीं हमारे पास नहीं है, तकलीफ है, ओनर से, घर के मालिक से, मकान के मालिक से रिक्वेस्ट कर लेना, दुकान के मालिक से रिक्वेस्ट कर लेना, तब इनके उनके ऊपर रिपोर्ट करना, झगड़ना, ये गवर्नमेंट बोलते रहते बात, ये सब भी रूटीन लाइफ में नहीं काम आते, सुबह इसलिए आप सबसे रिक्वेस्ट है कि हो सके किराया दे दो, नहीं गुंजाइश नहीं, रिक्वेस्ट कर ले, बाद में देंगे बोल के, बाद लेना झगड़ लेना, बाद लोग आके खाली करो करो बोल को खाली कराना, किधर जाएंगे, आज की हालत कब हमें फ्री होंगे, किसी को पता नहीं, कब होता क्या होता, कब फ्री होते, ये कैसे कैसी हालतों में गुजर रहे सबको मालूम, इसलिए आप सबसे विनती है कि रिक्वेस्ट कर ले, मकान के मालिक से, ओनर से रिक्वेस्ट कर लो, दुकान के मालिक से रिक्वेस्ट कर लो, उससे बड़को कुछ नहीं कर सकते, लड़ाई झगड़ा से कुछ काम नहीं होता, इसलिए आप सबसे विनती है कि रिक्वेस्ट कर लो, हो सके वो क्या करते, दियो नहीं थोड़ा पैसे दियो, थोड़ा बाद में दियो, कैसी गुंजाइश है, बहुत से लोग मिडिल क्लास फैमिली से भी गरीब, क्या क्या मिलता है, खाते हैं करते हैं, वो रेशन देते हैं, फ्री देते हैं, तरकारी देते हैं, करते हैं, मिडिल क्लास फैमिली बहुत से ना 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 किसी की पास भीख मांग सकते हैं, ना खट सकते हैं, ना बाहर खड़ के ना तरकारी ले सकते हैं, ना चावल ले सकते हैं, ऐसी हालत में बहुत से मिडिल क्लास फैमिली से, अच्छे पैसे वाले तो पैसा हर भी चीज भी ला ले सकता, गरीब कैसे भी जाता घुसता ले का सकता, गरीब को बहुत बहुत गवर्नमेंट भी बहुत बहुत रेशन देना, तरकारी देना, थोड़ा थोड़ा फ्री करते हैं, बहुत से गरीब लोगों को बहुत से पैसे वाले मदद भी करती हैं, ओके मिडिल क्लास फैमिली वाला ना खर्च सकता ना ले सकता, मिडिल क्लास फैमिली है अच्छे अच्छे कपड़े पहन के, जरा नीट से स्त्री के कपड़े पहन के रहता, कहां जा खर्च सकता,
क्या हालत क्या, एक मेरा दोस्त है, एक चार महीने को पहले एक होटल खोला, महीने को 20,000 रुपए किराया, वर्कर्स की तरफ भी 2 महीने चलाया, बाद बंद हो गया, इसकी तरफ से बंद हो गया, बेकार हो गया हालत है। 2 लाख रुपए एडवांस से वो मकान होटल के लिए सब क्या सब बेकार हो गया, आइसक्रीम शापा, कूल ड्रिंक शापा, इस सीजन में काम आने का वास्ते, अन सीजन में व्यापार होता नहीं, कूल ड्रिंक शापा वाले को, आइसक्रीम शापा वाले को, ये सीजन है। सीजन में क्या है, जब दुकाना रहे तो जब व्यापार होता, आप दुकान जाके खोले तो पुलिस आके मारते रहे, क्या हालत ऐसी है, कहीं कहते ये वही इसके तरफ से घरों में रहो अच्छी तरह से ना बोल के वो लोग भी रिक्वेस्ट कर लेते हैं, करेक्ट बात है। जीना कैसा, मिडिल क्लास सोने के काम वाले है, बहुत से सोने के काम वाले है, मिडिल क्लास वो भी मिडिल क्लास है, कैसा नहीं कमाया जा सकते, कैसा खाना उसके बारे में कोई भी नहीं सोचते, मिडिल क्लास के बारे में कोई भी नहीं सोचता सिवाय खुदा परवरदिगार अल्लाह परमेश्वर सोचता है। ना पॉलिटिकल वाले सोचते, ना मालदार सोचता, गरीब को देने चाहते हो, उनकी मिडिल क्लास वाले जा खड़े सकता नहीं, खड़े को ले सकते नहीं, मिडिल क्लास फैमिली है, जाके वहां तरकारी फ्री में देते, उन जा खड़े को ले नहीं ले सकता, ऐसी हालत है। इसलिए आप सबसे रिक्वेस्ट है कि हालत तो बिल्कुल खराब है, ये मकान वालों से, मकान के मालिक से झगड़ा मत करो, इतमान से रिक्वेस्ट कर लो, बात देती एक महीने के बाद देती, हो सके तो थोड़ा आधा मोड़ दो, नहीं वो हाँ, आप फुल दे दो, झगड़ा करना, ये करना, वो करना, बाद भी घर में रहना, हमें बाद भी और जगह जा सकते नहीं, कब ये फ्री होता, कब हमें फ्री होती का तो किसी भी पर नहीं पता। इसलिए आप सबसे रिक्वेस्ट है कि झगड़ा मत करो, हो सके तो दे दो। सब मिडिल क्लास फैमिली बहुत बहुत परेशान में है, बहुत से परेशान में है, बहुत से लोग बहुत सी दुकाना खोले, नए दुकाना खोले, एडवांस दिए, किराए तो देना ही पड़ता है, पूरा स्टॉक खराब आया था, कोल्ड ड्रिंक का भी 3 महीने का टाइम था, आइसक्रीम तो 1 ईयर था समझो, ऐसे ऐसे दुगा ये करते है। सब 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 लास्ट सब हर एक जने में नुकसान है, गरीब तो कोसों के देते रहते, गरीब जा सकता, खड़े सकता, ले सकता, सामाना देते है, तरकारी ले सकता, गरीब देना सोच, पैसे वाले भी गरीब को मदद करते है, मदद करना सोचे, सब अच्छा करना सोचे। मिडिल क्लास फैमिली की हालत क्या, कुछ भी नहीं कर सकता, ना जाको मांग ले सकता, ना कर सकता, ऐसी हालतों में गुजर रहा है। नमस्ते, नमस्कार अभी विषय मनमेंटे इंटर बाड़गेल्लोम बाड़गेल्लो प्रस्तुत परस्थित मनमेंटे मन के राक व्यापार लेक मरी ए मध्य तरगति कुटमे मरी मनमेंटे अड़कोलेमुना रोटील क्यूलो निबड़ेमु కూరగాయలుస్తుంటే ఫ్రీగా వచ్చేసి క్యూలో నిలబడలేము, మనకేమో బియ్యం యొక్క బియ్యం ఇచ్చే ఇది కూడా లేదు మనకు, మనకేంటంటే పేదోళ్ళం కాదు కాబట్టి, పేదోళ్ళకి అయితే ఒక వెసులుబాటు ఉంటుంది, బియ్యం ఇస్తారు, క్యూలో నిలబడతారు, చేసుకుంటారు, చేస్తారు, దేవుడు వాళ్ళని చల్లగ చూడాలా, పేదోళ్ళని చల్లగ చూడాలా, మంచి మంచి ధనవంతులు డబ్బులు ఇచ్చేవాళ్ళు, పేదవారికి సాయం చేసేవాళ్ళు ఉన్నారు, మంచిదే, కానీ మధ్య తరగతి కుటుంబాల పరిస్థితి ఏంది, నిలబడలేడు, ఇస్తే సొక్క వేసుకుంటాడు, బయట పోడు, క్యూలో నిలబడలేడు, అడుక్కోలేడు, చాలామంది బంగారు పనుల వాళ్ళు ఉన్నారు, చాలామంది దెబ్బతిన్నారు, పాపం ఏదో బాగా బతికేవాళ్ళు, పనులన్నీ ఆగిపోయినాయి, అంగళ్ళు ఉన్నాయి. నాకు తెలిసిన అతను మొన్ననే ఒక 4-5 నెలల క్రితం ఒక హోటల్ తీసుకున్నాడు, ఏదో పాపం బతుకుదా అని చెప్పి పెద్ద అతనే ఒక 50 సంవత్సరాలు ఉంటాయి తీసుకున్నాడు, 20,000 రూపాయలు బాడుగా అడ్వాన్స్ వచ్చి 1.5 లక్షలు ఎంత ఇచ్చినట్టున్నాడు. ఒక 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 2 నెలలు జరిగిందండి, 4 నెలలు 5 నెలల క్రితం అనుకుంటాను, ఇక్కడి నుంచి మూత పడిపోయింది. పాప 1 నెల అయితే ఏం జరగలే, నేను పోయేటప్పుడల్లా పిలిచి క్యాబ్ అయ్యి బయట పోయి చెప్పేసి అడిగేవాడు. అవుతులేవా ఎవరు అనుకుంటాం, ఎవరు అనుకోం కదా మనం వస్తుంది ఈ విధంగా, అందరం ఇళ్లలో ఉండే పరిస్థితి వస్తుందని చెప్పేసి ఎవరు ఊహించారు, ఎవరు ఊహించలే, అటువంటి వస్తాయి, దేవుడు ఏం చేస్తాం. అయితే ఏంటంటే దెబ్బతీరేవాడు ఎవరంటే ఎవరు కూడా గవర్నమెంట్ కూడా ఎవరు కూడా ఒక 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 మధ్య తరగతి కుటుంబీకుల్ని ఎవరు అసలు ఆదుకోరు, వాళ్ళ గురించి ఆలోచించరు. దెబ్బతిని ఎవరంటే మధ్యతరగతి కుటుంబమే ఇప్పుడు ఉన్నారు, కొంతమంది ఉన్నాడు, ఆ హోటల్ అతను పెట్టాడు లేదు ఏం చేస్తాడు పాపం, తర్వాత వచ్చేసి మూసేశారు, తీస్తేనేమో తీయటానికి వీల్లేకపోయా, కూల్ డ్రింక్ షాపులు ఉన్నాయి ఇప్పుడు సీజన్లో బాగా అమ్ముడుపోతాయి, సీజన్లో వ్యాపారము రంజాన్ ఇళ్ళు అందరూ తీసుకుంటారు, అది మంచి వ్యాపారం జరుగుద్ది, అవి కూడా మూతపడిపోయాయి. ఇప్పుడు బతికేదట అది ఇవ్వాలి. తర్వాత వచ్చేసి ఐస్ క్రీమ్ అంగళ్ళు కానీ వేరే కానీ అన్ని రకరకాలుగా ఎవరైనా కొత్తగా అంగళ్ళు పెట్టుకున్నోళ్ళు, కొత్తగా పెళ్ళైన వాళ్ళు, తర్వాత కొత్తగా అంగళ్ళు పెట్టుకున్నోళ్ళు, అద్దెలేని ఇంటి అద్దెలేని
కొట్టుబాడుగలన్నీ అన్నీ కట్టుకోవాలా. కట్టుకునేటప్పుడు ఏంటంటే గవర్నమెంట్ చెప్పింది అయ్యా మీరు ఇవ్వకండి, ఎవరైనా మిమ్మల్ని కానీ అద్దె అడిగితే వాళ్ళ మీద రిపోర్ట్ చేయండి అని అన్నారు. అది అది ఏంటంటే అది అది రిపోర్ట్ చేయడం అనేది మంచి పద్ధతి కాదు. మన దగ్గర డబ్బులు ఉన్నాయి ఇచ్చేయండి, లేకపోతే సగం ఇవ్వండి. వాళ్ళు కూడా బతకాలి కదా, కేవలము మనం ఇచ్చే బాడుగల మీదే బతికే వాళ్ళు కూడా చాలా మంది ఉంటారండి. అందరూ ధనవంతులు ఉండరు, చాలా మంది చూస్తున్నారు, చాలా మంది ముస్లింస్ మహిళలు వాళ్ళు వీళ్ళు 5-6 లక్షల దాకా కూడా వాళ్ళు ఏంటంటే వద్దు ఇవ్వకండి అని చెప్పేసి చెప్పేసి ఉన్నారు. అది మహానుభావులు, దేవుడు మంచి దయగుల గుణం ఇచ్చాడు, వాళ్ళు అట్లా చేస్తున్నారు. ఇప్పుడు కొంతమంది మనం ఇచ్చే, ఇప్పుడు నేనున్నాను, నేను బాడుగిండిలో ఉన్నాను, 750 రూపాయల బాడుగ అద్దె, మా కొట్టు కూడా మా అబ్బాయి కొట్టు ఉంది, వాడికి కూడా ఒక 4000 రూపాయలు ఇవ్వాలి, తప్పకుండా ఇవ్వాలి. వాళ్ళు దాని మీదనే బతికే వాళ్ళు ఉంటారు కొంతమంది. ఎందుకు మనకి మనకు మనకు ఏదైనా అవకాశం ఉంది ఇచ్చేయాలా, లేదండి బాబు ఒక 2 నెలలు ఆగండి అని చెప్పేసి పోయి మనం కూడా రిక్వెస్ట్ చేసుకుని చెప్పుకోవాలి. కానీ వాళ్ళ మీద రిపోర్ట్ ఇస్తాము, రేపు ఇది ఎన్ని తగ్గిపోయిన తర్వాత రేపు ఇంట్లో ఖాళీ చేయవా అంటాడు ఇంటి ఓనరు, అంటాడా లేదా? తగాదాలు పెట్టుకుని వాళ్ళ మీద రిపోర్ట్ చేసుకుని మనం బతకలుతామా? గవర్నమెంట్ చెప్తారు, ఎన్నో చెప్తుంటారు, వాళ్ళది ఏముంది వాళ్ళకి ఏం చెప్తారు. మనం ఏంటంటే ఈ ఆచరణలో పెట్టకూడదు ఇవన్నీ. ఇవేంటంటే మనం ఉన్నాము అద్దెకున్నాము, పోయి ఓనర్ని పోయి అమ్మాయి ఇట్లుంది, అమ్మా ఈ నెల ఒక 4 వేలు తీసుకో, 3 ఉన్నవి ఈసారి ఇస్తాను, సర్దుబాటు కాలేదు అని చెప్పి రిక్వెస్ట్ చేసుకోవాలి. ఆ విధంగా కోట్లు ఉండయి, అబ్బాయి కొట్టు అవన్నీ ఉంటాయి. వాళ్ళు కూడా అయ్యా ఇట్టుంది, 4000 రూపాయలు ఉంది, ఒక 2000 రూపాయలు తీసుకోండి, వచ్చే నెల 2000 తీసుకోవాలి, కానీ నేను అడుగుతున్నా చెప్పేసి కలెక్టర్కు వాళ్ళకి వెళ్ళి అద్దె అడుగుతున్నాడని చెప్పి ఫోన్ చేసుకున్నాం అనుకోండి, రేపు ఇవన్నీ అయిపోద్ది. ఈ లాక్డౌన్లో అన్ని అయిపోయిన తర్వాత రేపు ఎవరు వస్తారు? వాళ్ళందరూ వస్తారా? ప్రభుత్వం వస్తుందా మా దగ్గరికి? రేపు అతను ఖాళీ చేయమంటాడు, అప్పుడు పరిస్థితి ఏంది? అదేంటంటే పొరపాటున అందరికీ రిక్వెస్ట్ ఏంటంటే దయచేసి తగాదాలు పడద్దు, ఇంటి ఓనర్లతోటి యజమానులతోటి దయచేసి తగాదాలు పడద్దు, చెప్పుకోండి. మంచిదనం అనేది ఎప్పుడు పనికి వస్తుంది, కానీ వాళ్ళ మీద వాళ్ళు కూడా మన మనలాగా వాళ్ళు కూడా మనం ఇస్తే డబ్బులు బద్దామని ఉండేవాళ్ళు చాలామంది ఉంటారు. మనకు వచ్చి మనం వచ్చి అదేతోటి బతికే వాళ్ళు చాలామంది ఉంటారు. అందువల్ల ఏంటంటే పొరపాటును కూడా ఈ రిపోర్ట్లు చేయటము, తగాదాలు పెట్టుకోవటం అటువంటి చేయబాకండి. ప్రస్తుతం అవిధి వచ్చింది మనకేంటంటే మధ్యతరగతి కుటుంబీలకి ఆ పరమాత్ముడే కాపాడాలి, దేవుడు అలా అతనే కాపాడాలి. ఎవరు కాపాడతాడు? మన గురించి ఎటువంటి ఇవి ఉండవు, మన గురించి ఉండవు. చెప్పులంగుళ్ళు పెట్టుకుని ఉండరు, కొత్తగా పెట్టుకుని ఉండరు, అవన్నీ మూతపడ్డాయి. చేసిన చిల్లర కోట్లు అని చెప్పేసి పాలంగళ్ళు అని చెప్పేసి కొద్ది పాలు కొద్దిగా అమ్ముతున్నారు, ఒకసారి పాలు చేస్తారు, ఒక మిగిలిపోయింది అంటే 700-500 నష్టపోతారు. పోలీసులు వస్తారు, ఇంత టైంలోనే ప్రిస్క్రైబ్ టైంలోనే ఓపెన్ చేయాల్సి వస్తుంది, ఆ టైంలో అమ్ముడు పరిస్థితి ఏంది? మళ్ళీ రేపటిదాకా ఒక్కోసారి ఒక విజయపాలనే పనికిరావు, అప్పుడంతా నష్టపోవడమే కదా. అందరూ ప్రతి ఒక్కళ్ళు ఈ వ్యాపారస్తులు కానీ బంగారు పన్నోళ్ళు కానీ ఎవరు మధ్యతరగతి కుటుంబంలో ఎవరైతే ఉన్నారో, కుట్లు పెట్టుకున్న వాళ్ళు, హోటల్లో పెట్టుకున్న వాళ్ళు అందరు దెబ్బతిన్నారు. చిన్న చిన్న వ్యాపారం చేసుకునేవాళ్ళు ధనవంతులు అంటే వాళ్ళకి ఎట్లా డబ్బు ఉంది, దేవుడు ఇచ్చాడు బ్రహ్మాండంగా కాబట్టి వాళ్ళు ఎప్పుడు బాగానే ఉంటారు. పేదవాడు కూడా ఏంటంటే పోయి నిలబడతాడు, వాళ్ళకి కూడా బియ్యం ఇస్తున్నారు, కూరగాయలు ఇస్తున్నారు, ఏదేది ఇస్తున్నారు, అందరూ చాలామంది మహానుభావులు. గవర్నమెంట్ కూడా సహాయం చేస్తుంది, కానీ మధ్యతరగతి కుటుంబానికి సహాయం చేసేది ఎవరే అంటే ఒక దేవుడే. మనం ఏంటంటే మధ్యతరగతి కుటుంబంలో దేవుడే ఆరాధించుకోవాలి, నువ్వు ఏదో చీనాయనని చెప్పేసి వేడుకోవడం తప్పనిచ్చి అంత తప్పనిచ్చి వేరే మార్గం లేదు. అందుకని ఏంటంటే కొద్దిగా ఎందుకు తప్పదిక ఏంటంటే అందరూ బాధపడుతున్నారు. ఈ మధ్య కూడా బాధపడి అయితే నా యొక్క విన్నపం ఏంటంటే పొరపాటును కూడా ఇంటి ఓనర్లతోటి ఈ యొక్క కుట్టు యజమానులతోటి దయచేసి తగాదాలు పెట్టుకోవద్దు, ఉన్నంత వరకు వీలుగా ఇవ్వండి, లేకపోతే నెక్స్ట్ మంత్లో ఇస్తారని చెప్పేసి రిక్వెస్ట్ చేసుకోండి. కానీ తగాదాలు పట్టడం అనేది మంచి పద్ధతి కాదు. నా యొక్క యూట్యూబ్ ఛానల్ వచ్చేసి జేబీ మోటివేషన్ ఇన్ తెలుగు. దయచేసి నా వీడియోలు కానీ నచ్చితే సబ్స్క్రైబ్ చేస్తారని, షేర్ చేస్తారని, లైక్ చేస్తారని ఆశిస్తున్నాను. మీరు నేను ప్రపంచంలోని అందరము దేవుని దయవల్ల, పరమాత్మ దయవల్ల, ఆ యొక్క అల్లా దయవల్ల, పరమేశ్వరుడి దయవల్ల అందరూ హ్యాపీగా ఉండాలని, అందరూ మంచి ఆరోగ్యంతో ఉండాలని, మన యొక్క కోరిన కోరికలన్నీ ఫలించాలని చెప్పేసి దేవుడికి ఆశీర్వాదం అందరికీ, మీకు నాకు ప్రపంచంలోని అందరికీ ఉండాలని చెప్పేసి మనస్ఫూర్తిగా కోరుకుంటున్నాను. నమస్తే.